이거 뒤 안 막으세요? 사진 좀 많이 찍어라. 안 막아도 돼, 안 막아도 돼. 나중에 막을게. 사진. 사진 좀 많이 찍어요. 나무야, 미안하다. 어쩔 수 없다. 니가 왜, 그, 대형전 밑으로 왜 갑자기 넘어가 있냐. 내가 안 잘라가 해서 어쩔 수 없다. 용서해라, 잉? 어쩔 수 없다. 이 많이 기도하셨어요. 이거 꼬였네. 잠깐만. 그 발이 별로 걸린 것 같은데? 네, 발이 걸렸어. 부산에서 막, 다급하게 해서 막 그냥 풀면 돼요.